미혼을 인정 못하고 사니까 너무 괴로워가지고 딱 하려고 하면 이렇게 두려움이 확 두고 그러다 제가 한 달 동안 아르바이트를 했는데 거기서 그 외국인 노동자 여자분이 우리 한국 그 여자분이 이렇게 되게 미용술을 했나봐요. 근데 되게 기분 나쁘다 나빴다고 그렇게 말하시는 거 아니야? 딱 하는 게 되게 멋있어 보이는 거예요. 미용실을 할 때는 하도 안 되고 다 얘기하니까 그 사람이 바로 미안하다고 사과를 딱 하더라고요. 그래서 저렇게 미용을 인정하고 있으면 되게 시원하고 참 좋은 건데 내가 그걸 못 쓰고 자니까 너무 답답해요. 왜 그러냐면 미가 미용 자체거든. 그러니까 조금만 미용을 쓰면 너무 두려운 거야. 왜 내가 미용인 걸 들킬까봐. 그걸 인정해야 되는데 네 자신이 미용인 걸 인정을 안 해. 근데 그 여자분이 미움을 딱 쓸 수 있는 건 내가 미움 자체라고 생각 안 하거든. 미움을 인정해서 이렇게 쓸 수 있는 건 내가 미움으로부터 분리된 거고 미움을 못 쓰는 사람은 통 미움인 거야. 자기 자신이 미움인 거야. 그래서 어떠냐면 사람들이 나보고 너 미움이 세지 뭐 이런 얘기 할까봐 너무 두려워. 내 존재가 그러니까. 그리고 자꾸 착한 척을 해. 그리고 자꾸 올라오는 마음이 착하게 살아야 돼. 난 착해 자꾸 이래. 이 착한 붙들고 있잖아. 그 붙드는 년이 미움이라 붙드는 게. 그걸 뭘 붙들게 있어. 나는 착함도 아니고 사랑도 아니고 미움도 아니야. 미움을 쓸 때 그냥 미움 탁 쏟고 사랑 쓸 때 쓰는데 붙들고 있다는 얘기는 내가 미움이니까 이거 들켜서 버림받을까 봐 두려워서 사랑을 자꾸 붙드는 거야. 착한 걸 붙드는 거야. 속마음에 그게 있잖아. 아, 난 착한 여자야. 미움도 사랑도 다 인정하고 살고 싶어. 그래. 근데 지금 그거부터 인식해야 돼. 진짜처럼 느껴져. 착한 여자가 그 여자를 붙들고 있는 거야. 그래서 그 미움을 쓰려고 해도 쓸 수가 없어. 착한 여자니까 너무 두려워. 남들이 너 아주 미운 여자구나, 너 나쁜 년이구나 이럴까 봐 나쁜 년을 하기 싫은 거야. 맞잖아. 네. 그 소리가 제일 무서워 이 세상에. 서경 리더 아가들 많이 해줘. 너 아주 나쁜 년이구나 해. 자꾸 착해지려고 노력하고 나쁘다 소리 안 들으려고 하는 게 인생이 괴로워지는 거야. 그냥 봐봐. 헤라 엄마가 위대한 이슈에서 막 떠들고 하는 게 뭐냐. 수치 당하면 그냥 받아버려 이거야. 내가 남한테 착한 척해서 사랑받아서 뭐 할 건데 그거 갖다가 공급 끓여먹어. 그냥 받아야 되는데. 자 따라해봐. 나는 나쁜 년입니다. 나쁜 년입니다. 이 같아? 안 같아. 그치? 뭐 전혀 나는 나쁜 년하고 거기가 뭐. 그러면 따라해. 나는 착한 여자입니다. 착한 여자입니다. 네 같아? 이것도 또 알 수 있어. 네. 맞지가 않아. 그치? 네. 착한 여자 자체가 되잖아. 미움 자체가 되면 사랑도 미움도 다 인정 안 하는 거야. 다 분리가 돼야 난 나쁜 여자입니다. 아 진짜 나쁜 여 같아. 아 나 착한 여자. 아 나같이 착한 여자 없어. 이렇게 되는 거야. 근데 니는 둘 다 인정 못하지. 그게 미움인 거야. 미움은 그런 거부감입니다. 나는 미움입니다. 미움이 바로 납니다. 바로 납니다. 인지돼? 나는 미움을 수치스럽다고 두렵다고 버려서 미움이 된 아픈 마음입니다. 미움이 바로 납니다. 이 마음을 인정하지 않아서 평생을 미움받고 아프게 살았습니다. 미움받는 게 두렵다고 절대 미움 안 받으려고 고집 부려서 미움만 받았습니다. 절대 미움 인정 안 하고 미운 사람들만 만나고 미움만 받았습니다. 잘못했습니다. 사랑은 좋고 미움은 나쁜 것이라고 미움을 버리고 분별한 죄를 참회합니다. 미움에게 참회합니다. 마음을 무시하고 분별하고 수치 줘서 벌 받았습니다. 고집 부려서 미움 덩어리가 돼서 날마다 이리저리 처맞으며
미움만 받고 살았습니다. 미움만 받고 잘못했습니다. 잘못했습니다. 미움받은 내 여자가 미움받은 내 여자가 너무 아파요. 미움받은 내 여자가 미움받은 내 여자가 너무 아파요. 그 아픈 몸이 두려워서 미움받은 내 여자가 공격하며 죽이고 싶었습니다. 싶었습니다. 미움받은 너 따위. 미움받은 너 따위. 미움받은 너 따위. 죽어버리라고. 죽어버리라고. 울지 마. 네가 가해해놓고 왜 울어? 봐. 가해자의 마음 쓰면서 피해자라고 네가 코스프레 하잖아. 그치? 서럽다고 울게. 왜 울어? 네가 가해자, 지금 가해자 하잖아. 그치? 죽어버리라고. 죽어버리라고. 미움받은 너 따위는 미움받은 너 따위는 내가 아니라 내가 아니라고 잔인하게 버렸습니다. 잔인하게 버렸습니다. 수치 주고 수치 주고 잔인하게 버렸습니다. 잔인하게 버렸습니다. 내 여자를 미움받은 내 여자를 나라고 인정하지 않고 순치 주고 잔인하게 학대한 가해자가 가로막는다. 가해자가 가로막는다. 내가 나를 가해해놓고 두렵다고 서럽다고 미움받아서 서럽다고 피해자를 붙잡으며 가식적으로 살았습니다. 가해자를 인정하지 않아. 평생을 가해자로 살았어요. 평생을 가해자로 살았어요. 나와 남을 수치주고 미워하며 나와 남을 수치주고 미워하며 그 가해자 보는 것이 두려워서 그 가해자 보는 것이 두려워서 착한 여자를 붙잡고 착한 여자를 붙잡고 미움을 피해 도망다녔어. 미움을 피해 도망다녔어. 미움받을까봐 두렵다고 미움받을까봐 두렵고 내 미움의 수치를 인정하지 않고 내 미움의 수치를 인정하지 착한 여자로 가식떨며 착한 여자로 가식떨며 고집부리며 고집부리며 미움을 수치주고 미움을 사랑에 집착하며 사랑에 집착하며 미움 덩어리로 살았습니다. 미움 덩어리로 살았습니다. 착한 여자야? 자기 손목을 팔로 굽는 게? 여러분 일반 애고들의 그 마음을 좀 잘 봐. 남한테 막 미운 소리 하면 그게 미움이야? 자기 팔을 굽고 자기를 죽이는 그 미움을 봐. 자기한테 하는 건 미움이 아니래. 그런 개잔인성이 미움이지. 죽이고 싶어 하는 미움. 근데 그걸 인정 안 하잖아. 인정 안 하는 증거가 뭐야? 울면서. 왜 울어? 잔인한데. 잔인성 딱 올려. 널 죽이고 싶잖아. 여자를. 미움받은 수치당한 여자를. 그 잔인성을 보는, 그 가해자를 보는 게 두려운 거야. 서러운 거야. 그래서 우는 거야. 김정희가 너를 위해서 밥도 해서 이렇게 먹여주고 일도 했는데 얘가 얼마나 힘들었겠어. 김정희 여자가 그러면 고생하고 남들이 너 열등해 그래도 괜찮아 정희야 내가 너 얼마나 힘들고 아프게 사는지 알아 너 잘했어 이래줘야 되는데 아니 그냥 사는 것도 힘들어. 여러분 잘 들어봐. 내가 그냥 사는 것도 힘든데 이런 나한테 기특하다 죽지 않고 이렇게 살아줘서 그래 이쁘다 괜찮다 남이 욕해도 내가 그걸 치유를 해줘야 되는데 남은 나가만 있는데 내가 지랄해 나한테
어쩌라고 지랄해. 그리고 지랄도 일관성이 있질 않아요. 아까 해보니까. 어? 상냥하게 웃으면 웃는다고 지랄. 입을 내밀고 좀 이렇게 화가 나 있으면 너 왜 화내느냐고 지랄. 하여튼 이래도 지랄 저래도 지랄 계속 들들볶으면서 그 미움을 쓰면서 그게 무서운 줄 몰랐어. 그 미움이 왜? 그 미움 때문에 네 인생이 욕꼬라지가 된 거야. 아직도 모르게 그 미운 마음이 그 미움을 그 미움이 얼마나 두려워. 네 인생이 이렇게 될 줄 알았으면 두려웠겠지. 그걸 두려운 줄 모르고 계속 쓰는 거야. 인정을 안 하고 무섭다고 하면서 계속. 뭐가 무서운 줄 알아? 네 가해자 마음이 무서운 거야. 네 가해자 마음을 쓰면 어떻게 될지 잠재의식은 알아. 내 존재를 내가 그렇게 수치적으로 너 같은 년 죽이라고 이랬는데 이런 나를 갖다 주면 어떤 남자가 아이고 뭐 공주가 돼 이러고 있어? 걸레짱을 만들어서 갖다 줬어. 이런 남편이 너를 어떻게 사랑해? 시커 드려보면서 피가 철철 나고 걸레짱같이 만들어서 수치스러운 연이라고 수치스러운 연을 갖다 디밀면 이쁘겠어? 세상은 자기가 자기를 대하는 대로 자기를 대하는 거야. 가해자를 계속 그렇게 하면 세상이 너를 가해밖에 더 아니야. 그거 분리하라고 몇 번 얘기했어. 아! 왜 분리 안 해? 왜 불쌍한 정의를 계속 그지랄해? 왜? 왜 계속 가해? 분리할 거야. 올라오면 알아차려. 죽인다. 내 손에 죽거나 아니면 버릴 거야. <목소리도 얼마나 죽고 싶었니? 얼마나 여기까지 싶었니? 내가 나를 그렇게 만들어 놓고 내가 나를 그렇게 만들어 놓고 세상을 원망하고 세상을 원망하고 남편을 원망하고 남편을 원망하고 엉뚱한 미움을 써서 미안해. 엉뚱한 미움을 써서 미안해. 다시는 너를 공격하지 않을게. 너를 공격하지 않을게. 너로 살 수 있어서 너로 살 수 있어서 너로 살 수 있어서 고맙다. 고마워. 잘못했어. 너로 살 수 있어서 너로 살 수 있어서 인간인 너로 태어날 수 있어서 인간인 너로 태어날 수 있어서 행복하다고 사랑해줄게. 사랑해줄게. 네가 지렁이로 태어났어. 네가 뱀으로 태어났어. 소중한 줄 모르고 감사를 모르고 그러면 네 인생이 어떻게 되겠어? 정이야 앞으로 너를 도와줘서 이제 멋진 여자로 살 수 있도록 내가 너 인정해줄게. 이제까지 수치스럽고 열등한 여자로 죽고 싶은 여자로 살게 해서 미안해. 앞으로는 온 세상이 너를 수치주고 미워해도 나는 죽어도 네 편이 될게. 정이야 너는 예쁜 여자야. 너는 귀여운 여자야. 너는 사랑스러운 여자야. 너로 살 수 있어서 고마워. 자, 이제 가해자 분리할 수 있겠어? 한 번만 더 가해자 너 쓰면 내가 귀신이지. 우리 아기들 봐. 귀신의 속에 나 모실게. 나 영채님이야. 어? 내가 여러분을 볼 때는 내 눈으로.